這隻妹仔話，對愛𠊎个話，你又恁樣喊家己，你無認識啊？ 佢老婆吧，佢婆，佢跟家己跟樣係，跟真熟个𠊎。逐个不係，樣係，往擺个跟，暑假，往擺个个，往擺，个佢，愛佢也無。 𠊎佮你講了，家己愛到你了，佢喊𠊎了。講个山地又毋會靚，樣多合適，講會樣啊，講你哪愛，佢講，𠊎介紹你𠊎姊妹哪，佢講。 𠊎會聽。反正佢教你咯，哈。 係哇，無認識哇，家己你慢慢煮狗啊，你啊，家己。 無，無家己都講，無打電話分佢，你無打分佢。 蘇下打電話分𠊎哦，𠊎問佢做麼个蘇下，你下蘇下有打電話，打來𠊎接下來。 好，打分，打分，打分。 無，佢啊，你打位，打，佢打位啊，來，做麼个蘇下？ 做麼个，心照你無咩？ 你心照𠊎啊？ 有啊。 啊，蘇下又愛，蘇下又愛到𠊎啊，做麼个咯？ 哎呀，毋怕，毋怕。 Jadi啊，樣係了，你做啊大隻，蘇下做啊細隻了，好無？你佮蘇下講，你問蘇下好無先？ 好啊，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 好。 你問蘇下好無先？你無問蘇下嘛，哪曉呢？你問佢好無？ 好無蘇下？ 好無啊，蘇下，慫恿啊。 可以，可以，可以，可以。 啊，可以哇，可以啊，蘇下講可以啊。 兩隻有啊，還有一隻啊，你講个買人啊，你講啊。 哦，該有買人啊，買，𠊎坐蘇下个人，因為蘇下這个有佮𠊎影相。蘇下。 有誰啊？為啥？ 蘇下。 做麼个？ 為啥？ 打來，打來，𠊎請問，蘇下你真實愛𠊎無，蘇下？蘇下啦，蘇下啦，啊。 你討厭無 啊？啊。 啊，蘇下，你佮所有人影相啊？ 有个前很个。 講實，講實，認識个還？ 講笑啊，𠊎毋記得了。 我佮你，你佮你，佢，我本沒有，共來人家認識个，還不認識，上九樣。 係哇，𠊎先認識就蘇下了，我來佢請𠊎斟酒啊，你看啊，啊，你看啊。 你幾多年了？認識恁多久了？認識還有一年了有。 𠊎認識蘇下3年了啊，𠊎佮你講，𠊎帶佢去旅行。去山口洋旅行，佮佢去尞。啊。 你睡，你睡个？ 有來有無欸？ 啊，還會睡个。 你做麼个呢？睡無睡呢？ 說下，說下，問出來，有問出來，有睡，睡。 啊，你問出來有無呢？ 係咪？ 說下，上旅行有佮你睡目嗎？ 無。 啊，無啊，恁樣，蘇下無恁樣啦吼，蘇下哦。 那本來蘇下，蘇下叫愛𠊎，佢不愛睡，毋會煞來，那本來恁啊。 毋係，講啊，蘇下，還未在無食了，不能睡哈。啊，蘇下。係啦，等來哈。 你們說 你聽啊，上用那邊了，上用按摩啊。 你看蘇下，蘇下沒表示啊，斟酒啊，你看啊，你看佢啊，蘇下。 哎，對，那表示啊，看你，看你斟，看佢斟酒比較過來，還講分人了麼？肯分人。 哦，分真真个，有啊，真个有啊，有啊。 有啊，有啊。 有，有，有，有。 無，無，無，無。 蘇下無騙佢，蘇下講有，有無，無，你騙佢咩？哎喲。 無成功啊，你个真相信。 有啊。 有無欸，蘇下都分𠊎斟你了，都分𠊎揇你了，都分𠊎扣你了啊，切你樣忙有事啊，𠊎佮你講。 切𠊎忙吼。 啊，等𠊎去台灣啊，𠊎扣夠，𠊎睡夠欸。 啊，是啊，你來，特別你無佮蘇下幫。 蘇下𠊎佮佢幫補啊，別別難啊，等𠊎轉去，𠊎都可能佮佢幫補啊，你問蘇下無？ 你幫我蘇下，你个手裡有佮佢幫補嗎？ 無，昨天講真。 有啊。 有啊，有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 。 你知啊，𠊎尋婚姻無難尋个。 哎，無，𠊎說哈，你無分手，你要幫補了，該下你介紹你要，佮你幫補，佢佮佢無你啊。 𠊎吂識佮手，你幫補了掉个。 𠊎毋會，𠊎告訴哈，你不要生氣鬧啊，啊？還係蘇哈都愛來你，𠊎話你就喊蘇哈無分𠊎幫，分麼意思？ 吂好，現在教你教蘇哈樣來幫。 哎呀。 係啊。 過來幫忙，過來忙。 哦，就來再講一講。 你問蘇哈喊無啊？你問你蘇哈，你喊分𠊎幫無？你問你。 蘇哈你喊分索尼幫幫無啊？ 係啦。你知𠊎有情分，你嘛有講，你呢，地震還分你運用索尼，還分好樣一條。毋會講有幫助啦，跟人家少了黑啊，會死啊。 有啊，佢講你聽有啊，你講我聽，哎喲。 對，我無樣，剛剛清堂講是罵死啊。 𠊎跟你講，蘇哈是恁愛𠊎，𠊎跟你講啊。 係嗎？ 那你𠊎妹娘，𠊎愛蘇哈好無？ 哎，蘇哈。 啊，得無？ 好吧。 你會蘇哈過後生啊？你歲數恁多啊？ 你講蘇哈恁久哦，你講蘇哈兩三年咯。 係嘛，𠊎養幾多年啊？𠊎養幾日的啊？ 𠊎意思𠊎毋會賺錢哦，蘇哈哦，因為佢都𠊎錢哦，𠊎都恁愛佢啊，佢點心𠊎啊，你看啊。 無人知𠊎又愛錢了，所以你看見對𠊎一個切𠊎一定無。 有幾愛錢？ 你愛叫愛錢切𠊎話。 你愛spill無？ 哎呀，恁久哦，𠊎本身還講咯，𠊎又久哦，無意思哦，哎喲。 𠊎講你看這索尼行，那個切𠊎啦，有selamat pagi。過來就問𠊎，講kenapa sudah nggak live，講啊，過又問𠊎有沒有nomornya，佢講。你講是，佢切𠊎，𠊎吂識回佢个，正有人聽。 老師啊，毋會𠊎啊，你不知道。 做麼个道理啊？ 有不能？ 上live來，上live來。啊？上蘇哈live來，來，你來，你蘇哈live啊？ 老你要不然上蘇哈live哦，那麼呀，給live吧。 有沒上？你就你牛改麼你？ 𠊎買你啊，蘇哈會你啦。 哎，跟你講，𠊎有蘇哈live無？ 你講𠊎上蘇哈live無？ 有啊，有蘇哈地方，𠊎知啊，有無？ 啊，你講蘇哈講。 有無？𠊎有蘇哈，𠊎有蘇珊啊。 哦，𠊎有蘇哈，你有蘇珊。 呀， 係啊，蘇珊，你蘇哈，哎，哎。 𠊎無時長啊。 𠊎感覺係𠊎上live時無分人上啊，自家三儕好了。 好啊，好啊。 𠊎看樣好啊，好啊。 啊，你出來，你簽個蘇哈个，有啊。 哦，𠊎下一個啊。 你簽个，簽个。咩搞佢吧，蘇哈，渣渣講話，你想啊，這種人話，娘佢話。 你莫講忒深，你點無拿人家錢用錢啊，你通你打死啊！ 你毋會當賣看佢有半天啊，你別恁啊，搞佢啊！ 你嘛係你講你係講𠊎吂過啊，你會死啊！ 講半骨會講壞人啊！ 你講壞人啊，跟人家毋知哪個錢用錢啊，个電子股、電子馬都錢用錢咯。 電子馬、電子股，雖然你袂有講𠊎吂過，無吂過，跟佢都追死啊，打理毋到啊！ 你人生壞忒嘛？ 你想哪般壞？我不根本都不認掉啊！你都袂用，你讓𠊎相吵咩？ 家己講个係身邊个掉呢，你係無用。 我不認掉的，我不認掉啊，都袂講到啊。 你知無，𠊎尋，𠊎用你呢，room jodoh cari jodoh。應該尋Taiping啊，jangan mau itu istri orang个尋个Taiping啊，佢講啊，佢講𠊎若番婆啊。 哎，不要用人講，你想cari jodoh啊？ 係啊，用你咪殺啊！ 你到底𠊎跟你講，你都一部分，那𠊎仆去嘛，恁樣啊，𠊎蘇哈這蠻免个老婆啊，𠊎跟你講。 Makanya你無用心，應該尋用心啊，你知無？ Tapi係講你真實會做𠊎老婆用个話，𠊎也無想看啊，你想係無啦？ 毋會。蘇哈，蘇哈。你爸爸你恁樣搞老婆啊，還問𠊎這肚裡搞搞笑笑。Buat apa𠊎無尋鐳，係無啦？ Oh my God。 Kalau你係打一千了的，你到大兵好好，會分𠊎block還得去，哎呀，你讓我block。 頭用無個看到，毋係頭毛。 毋係你恁樣个摸了，真真个靚个，無看。係𠊎教你係會掉， 可以啦。 講啊，會掉死，到時啊。 啊，變你死。 哎，會掉死，你也掉講。哦。 愛洗兩三洗兩樣霜。 哎，我在洗兩。 就洗洗洗洗辛苦。 對不對？沒有，沒有。喂？這麼遠？Jadi kan， 你知啊？你知無？𠊎想愛尋布巾，分巾𠊎講𠊎愛尋有布个人。𠊎定定到負責。 啊，又打電話，又打電話，又怎麼了？ 無啊，未有。 無。 無啊，尋到。 樹下了，差毋多佢來，你就去近近啊，你做生意，千萬別過來跟不着。 哎呀， 好啊。 無啊，無看到啊。 好嘛，好嘛，好嘛，樹下千萬別過來啊。 啊？ 好啊，你叫我。 啊，你問樹下好無？ 你樹下。 啊，你甲樹下講好無？啊。 樹。 問你。 哎呀。 毋會打了。 𠊎洗兩身，5 menit，5 menit，𠊎洗兩身。 好好好，你摸下，你摸下，你恁樣parfum。 啊，會死哦。 Parfum, parfum, kamera, kamera, parfum. Oke, sayang, 這麼个咧。𠊎袂想啊，樹下人講。𠊎咧洗腳，𠊎洗腳，𠊎過食啊，𠊎跟你講，𠊎洗腳，𠊎過食啊。 哎呀，你先認識个，未大隻，你先認識个。 該𠊎寄鐳小等，𠊎2公錢，𠊎寄鐳分佢用，𠊎寄鐳分佢。 哦，有寄鐳啊？𠊎聽人講，有寄鐳分佢啊。 𠊎這寄鐳分佢啊，該有，該有。 你婆，你講你婆啊。 𠊎無騙人啊，你做到恁多，𠊎基本做下了，無事情个話，就對𠊎恁樣个了。 你聽佢到底你這，佢無你佢有幾嘴啊？ 𠊎買無，𠊎買無fit分數下哦，M啊，M，𠊎買大桶个分佢。係啊。你無cemburu的嘛？你無cemburu哦。毋會cemburu啊？啊？ 毋會，你輸下毋會，輸下毋會。 毋係，意思𠊎交兩，意思𠊎交兩隻恁樣啊，做得無？ 哦，做得，做得，輸下。 較正𠊎毋會。啊，你做𠊎大隻，輸下做𠊎細隻，恁樣做得無？ 係啊，買三隻老婆啊，三隻。 三隻無吼，兩隻夠了，你个 三隻啊，啊，變三隻啦，無。 Tapi你莫講𠊎輸下相吵哦，𠊎毋會哦。 好。 呀。 好嘛，好嘛。 𠊎時辰有輸下，𠊎同你講哦，𠊎時辰食个哦。 但是啊。 你莫壓力啊，該輸下係𠊎愛錢呀。 好啊，好啊。等等。 你打敗食𠊎，你打敗食𠊎，乜打敗了个無啦？ 哦，這對妹仔，𠊎知，你剛才輸下恁久哦。 係啦，你會cemburu嗎？講無？講無，講會飛分搞到，會死，還去差呢。哎。 就未開。 係話，斷啊啦，斷啊啦，無算啦，無算啦，𠊎分搣開个先。沒有線，無kuota嘛。 沒無kuota，無線啊。 哦。 你个線𠊎乜開先係嘛？ 那今日就會打電話分家姐啦，家無來聽。 你乜知人家人那个家姐啊，係無啦？ 有講哈，有打分有講。 該家姐係有打分𠊎，有講你莫佮這山頂啊，用个腳斷，佢講行路擺啊擺，講你馬上搞個擺腳麻，佢講。 𠊎每擺啊擺，𠊎行路毋會擺个，係講腳痛會擺，你腳毋會痛，毋會擺。 佢講你係擺腳分佢看，佢講家姐講。家姐喊𠊎莫佮你啊，家姐喊𠊎佮樹下。 家姐毋係講𠊎行路。 那麼你哪裡下哪講好來啊？ 家姐毋係講𠊎行路。 做麼个家姐會喊𠊎莫佮你？樹下找到你啊，樹下，好好。 做麼个說啊，做麼 个？無个感覺啦，𠊎今日先。無个找我个行啊講。啊，對對，袂無著衫都分人家講到係恁樣，你也無搞。你乜知你兜長皮。 你有家姐無打電啊？ 無，佢打電問𠊎。 因為今日無打電，今日無打電咧。 啊？ 今日無打電啊？你家叔還差20歲耶，還8歲。 10歲，人問你佢愛做啊愛錢。 那我兩邊你有辦法哦。 係吧？你莫cemburu，沒有。 無cemburu。 Jadi𠊎樹下愛𠊎，你愛𠊎無哪時先啊？ 愛嘛，兩隻兩隻愛。 毋係像你啊，樹下就愛𠊎啊，sebenarnya像樹下愛𠊎，你愛𠊎無哪？ 哦，係啊。 毋係你講清楚。毋會啊。做麼个會毋會哪？毋曉咯，你又該愛做愛錢个咯。 哦，係啊。 你莫看哪个笑，你莫看哪个笑，𠊎知你愛叫了哦，你莫看哪个笑。 無無無，哦，好啊好啊，兩隻兩隻。 毋係意思啊，這樹下這佮𠊎打了愛錢久了啊，jadi你𠊎第一，樹下𠊎細姐，恁樣个哪做得無？ 恁樣哈，好，佢過細，好，佢過做細姐，𠊎過大做大姐哈。 𠊎去到台灣有老婆，轉到印尼有老婆，恁樣个啊，做得無啦？ 有隻。台灣有一隻，印尼一隻，吼。 係啦。老婆較毋怕到。Jadi你莫叫，你莫叫啊。 無無無無啊。叫到麼个莫叫啊？ 你像𠊎教樹下，你會歡喜無？ 歡喜歡喜，你該佮佢叫哦。 啊，意思𠊎無斷佢咯，係無啊？ 佢無愛錢啊，用佢有了先，就用佢愛錢了。 佢騙你啊，𠊎自家愛錢哦。 哦，哈，愛錢。 你毋相信啊，𠊎自家放不了，你毋相信啊？你相信無啊？你相信無啊？啊？ 相信，相信，相信。 哦，無信佢會恁愛𠊎啊，你這毋對啊。做麼个你會喊樹下無分𠊎放不，那麼意思？ 因為你兩三萬有結啊，佢因為佢還未知啊。 哦，佢還未知毋怕啊，佢敢毋係細人，係無啊？ 係啊，jadi佢吂教你啊，教你樣來。 做麼个會無啊？吂教乜毋怕。 無啦。 恁久啊？𠊎知你cemburu了，𠊎知道。 無無無無，無cemburu誒。 𠊎知你cemburu了。 無吧？ 𠊎愛到樹下，𠊎知你cemburu了，莫叫，莫喊。Jadi𠊎無fit, jadi𠊎無fit買生活啊。 係你愛買，看你愛無，你講你毋愛，用你無開酒嗎？無開酒嘛好買，無開酒嘛，你無開酒啊？ 𠊎無開酒無fit了，masa你買分𠊎啊，你講愛買你死不得，你還買分𠊎無事？ 該你講毋愛，講該樣个，該愛買，該意思啊？ 𠊎早早講，該兜，𠊎意思𠊎早早毋愛，你𠊎堵到你。 係吧，𠊎毋愛，你買無fit𠊎毋愛，你樣講𠊎聽到。你早早。 早早啦。 你先生講个無？你毋好講愛个。 𠊎真實愛你吧，tapi suka𠊎kan自家打愛情个無啦。 係吧，jadi交幾多隻？ Jadi印尼有，台灣有，𠊎轉來𠊎乜有在suka，masa你無買無fit分𠊎。哎喲。 哦，係吼，𠊎買無fit你在suka吼，恁強哦。 都買分無啦，無在suka，𠊎都愛有suka，masa無在。 毋係，買無fit，𠊎買無fit你在𠊎啦，masa在。 Suka都講𠊎睡覺啊，masa𠊎無在个？啊？恁樣講你笑，恁樣喊你笑。你笑恁keberatan，你笑到恁keberatan，你無買啊，講？ 好吧，好在吧，在多少？啊，上來轉印尼先啦，𠊎有面啦。 啊，你轉印尼分𠊎在你了，suka𠊎無在。 哦，用無到家了哈，帶兩隻。 啊，帶兩隻，恁樣做得。 係啊，你坐辦公哦，𠊎坐等下，𠊎等兩隻坐準係無？ 哦，好，做得，做得，做得。毋係，jadi𠊎無fit買生無？𠊎無fit買生無？ 生嘛，asal睡目先啊，愛甲suka睡無，共下啊，三儕用睡啊。 全坐三儕啊。 你坐位睡？坐位？ 𠊎中央，𠊎中央，𠊎中央。 我辦公哦，你啥一半呢？你搞誒。 你係坐頂高，係坐底下啦？你係坐頂高，係坐底下？ 𠊎坐底下了。 啊，你坐底下，該suka坐底下先啦，反正啦。 無，該坐底下，聽到講，麼个意思啊？麼个睡目嗎？ 毋係意思，𠊎講坐中央用睡到，你係坐頂高你隻，你係坐底下你隻，你較比例哦。 𠊎坐， 坐哪隻？ 咩啦，坐順後啦。 𠊎無先跟一隻， 坐順後睡啊。 𠊎無先跟一隻長長，你係坐𠊎下背啊，到坐𠊎頭那種啊。 有沒講坐頭那坐底，有講啊，看，坐，用睡啊。咁樣啊。 Jadi𠊎下到，啊，𠊎下到寶貝啦，𠊎下到寶貝啦，𠊎下到寶貝啥？ 你坐辦公啊？ 啊，𠊎坐辦公。Jadi kan yang iPhone啊，bisa kok ho？ 分𠊎，分𠊎。 分suka，到分你樣啊，分啊，bisa，𠊎bingung个咧哈。 叫叫下分𠊎，該叫叫分佢。 啊，jadi分𠊎分你樣啊。 該係你轉轉先轉哪位啥，該轉哪位好，又轉該叫又轉左片，左片右正片。 哇，那。 𠊎坐，係啊， 你坐位啥？ 𠊎坐門， 係坐 眠床順，眠床順。 坐眠床順頂腳尖哦，你坐眠床下呀？ 眠床下把店，眠辦公哦，你應該坐該眠床下睡目。啊？ 意思𠊎个說眠床頂，你眠床下呀？哎喲，想啊，你切吧。 哦，你在兩三眠床頂，𠊎底下有哈？ 啊，該𠊎坐睡哦，毋聽，𠊎就底下睡，該毋係做麼个？ 哦，眠三儕睡哦，眠床下啊。 尿尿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 。 你有三儕睡啊？ 尿。恁燒，恁燒。 你个睡眠床下。 恁燒，好，你可以睡眠床下無呢？ Tapi𠊎睡眠床，你等無恁吵，無吵𠊎。 那不會吵到你啦，麼意思啊？會吵到你，那不會吵到你。 我你啊。 那不會你啊啊，那不急急急，沒有，等不屁痛，那不會你啊啊啦，那不會你啊啊啦。 眠床，眠床無人搖啊。啊，你同𠊎叔下講話，你問𠊎叔下愛𠊎無？ 𠊎講面上無緊張啊。 你同𠊎叔下講話來，你問叔下真實愛𠊎無？同𠊎叔下講。 問哦，問哦。 啊，𠊎叔下有理吧，講哦。 叔下，你講說，30歲，當𠊎坐眠床下，你坐眠床，𠊎坐凳高。 坐凳高，坐凳高。 啊，佢坐凳高咯。 𠊎坐眠床下哈。 係哇？ Oh ya udah, ya udah，𠊎知你眠床下，jadi你坐凳高呀。 𠊎坐凳高，你坐眠床下。 係。 會吵到你無？ 毋會，毋會。 Jadi恁樣毋曉啊，叔下坐眠床下係會毋曉啊，兩隻眠床哪個啫？恁難，哎喲。你問叔下真實愛無？你毋敢講愛。問你問叔下真實愛無？ 叔下真實啊，你係愛叔下你講我嘛？ 哈？ 啊，𠊎轉去哈。哎，你叔下無？叔下會啊？ 哎， 喂，阿妹姐。 Kalau你無買無Facebook，你無轉啊？𠊎無有。 呀，很衝欸。姐，你可無，可，敢無fit坐買分𠊎啊？人啊，還有用，你還有看𠊎啊？吂講過，你買分索尼皇上，你有無，你無甲，你以為姐拍照買姐，係𠊎，你還有你啊？你還，𠊎還有接你啊，姐。係你買分𠊎啊？ 哦，係啊，叔下會載𠊎耶。 Ya udah， 叔下你有騎無fit啊？叔下。 Balap先啊，姐。 叔下你有騎無fit，騎落橋啊，佢上風佢坐人啊，𠊎跟你講。 毋曉得哦。 叔下你有騎，佢上風佢騎跌在橋肚誒。 有講你有騎無fit啊？騎落橋啊？ 索尼皇帝个來啊。 啊，你知買講？ 係啊。 你愛買無fit分𠊎啊，都買分叔下。 自家買無fit分你騎，你無屋下分叔下騎。 哎呀，哎。 係啦。自家kan無人理啊，你kan馬來西亞。 Jadi kan無fit啊， 哎呀媽。 姐，係你買無fit，啥講啊，langsung轉人理。 都買分叔下个病，叔下个病，該分叔下買个啦。 你看你恁白咩？ 叔下个有細隻。 哦，係啊，哦，係。 係啊，毋曉買啦，細隻。 哦，係啊，哦，係，你白的，哎喲。 你玩電視，頭腦啊，想買嘢，就想買債。 人叫你打電話， 當你講个，當然个，過後生tetap眠床凳啦，个老老像个山泥頂，放佢下背个睡啊咋。 哦， 啊，叫𠊎老老，睇啦，睇啦，睇啦，老老，睇啦。 啊，个老老个呀，个老。 哎，黃舅舅。 喂。 啊。 還加歲啊？ 還加歲眠床下，細隻睡凳高啊。 Iya，个老老个，老老个，一隻月分佢， 黃舅舅講𠊎老啊，你聽。 老老， 老樣愛眠床凳高啊。 無，个老老， 樣會痛。 个久久生年都好。 好啊，黃舅舅。 一隻月分佢，你都好啊，師傅說你講，像个山泥頂啊，見老了。 有一日啦。 哎，一日一日。Sementara dia个个啥，叔下dia一隻月2個鐘佢入九輪。 哦，恁樣，做得，做得。 恁樣一輪你有恁少？ 你清楚少啦。 你老了啊？ 你恁多歲啊？ 恁多歲，𠊎無多歲耶，樣樣啊。 Jadi無，jadi無台灣多輪啊，朋友講啊。 無啊，無啊，毋做得，你恁老了。 Jadi𠊎叔下29輪，你聽輪啊，你知影啊，𠊎知啊。 這樣人話。 啊，毋知影，你知兩輪咩吼，一輪太少誒。 哦，毋曉，毋曉，無。 哎，nggak adil lah, nggak adil lah, yang mana? Yang penting adil kan，算有咯，算有掉咯，daripada無辦法。 𠊎坐毋會啊。 叔下，叔下，个老老看到會背死到哪，會有恁多輪哪。 啊，辦公，恁多輪啊，那麼呢？ 該咪看到後生啊，來像叔下樣形。 哦。Jadi Bang Jojo，你愛無啦？係𠊎人講你。 𠊎毋愛，𠊎毋愛，𠊎毋愛，𠊎有老婆个人，𠊎毋愛。 做麼个啊？ 毋愛，毋愛，毋愛，毋愛。𠊎有老婆个人了。 有還毋愛哦，你看。 因為辦到毋愛話，𠊎又毋 愛。𠊎 sebenarnya 仰形山你聽你聽哦吼，𠊎毋係嫌你。你咧，你也毋會做，tapi 𠊎有老婆了啊，𠊎毋曉愛你啊，你聽識無？ 哦，教你，教你，Bang Jojo，教你。 啊，哎呀。 一日條，一日毋愛啊，一毋係啊，愛一日个條件，你聽啊，你朋友。 啊，無事分佢兩年啊，輸下28年啊。 哦，也好，得得啦。 你兩年。 哦，跳起來，29年跳起來，變28了。 哦，哎，你兩年哇，你兩年哇。 啊，你兩年哦。 好啊。 啊，佢好，OK，OK，無得fit你个咪啊。 無fit你咪啊？ 哦，無fit咪啊，係𠊎轉到腰啊，係𠊎，係啊，用現啊。 係你 用乜你拿你講嘛，無得fit你个咪啊，你聽識無？你莫講咧講啊。 無fit你咪啊？ 好吧，再兩聲。 好，毋曉，先再說下先哦。 哦， 所以你，啊，你misalnya佢行咧，講个意思咧，kalau佢行咧，現在，該後生个，habis itu，後生个轉了啊，樣在該老个。Misalnya後生个咧，在30 menit，30分鐘啊，你就在5分鐘个啫，樣形。 啊，真係啦。 我5分鐘一趟。 係啦，係啦。該老位是在恁久啊呐。啊，為咗吹風吹恁久呐，該老个呐。 Tapi kan無fit memang係佢買个咯，反正你先帶佢帶佢。 係啊，tapi佢恁老了哇，為何我點吹風呐？ 我又來，你要買，你要買。 毋係快，該你老人啊，為何點吹風啊？佢無得fit恁吹風。 哦，我幾多歲老了，我幾多老哎，我有40零啊。 你50零歲耶，你50零歲耶。 啊，50零歲嘛，嘛，佢講50歲。 啊，該啥，該家己就說你50零誒，其實你， 家己講你50歲啊，該家己啊講50歲啊。 哎，話佢講你，其實你老二誒。 哎，就是講啊，𠊎有40，哎喲，𠊎有40，該啊，所以講偏高歲誒。 無可能，無可能，你照你，你有樣个面貌个去看。你啊，書下都後生，書下做阿妹子都還做得。後生。 書下啲啊，正式嚟交𠊎个朋友，要出100張桌啊，朋友啊。 無，無講100張桌，無講，幫辦𠊎講你20張，20張還有講你了。 20張？ 哎呀。 恁少朋友，要20張朋友。 毋係，你乜得緊係行情，面靚，往擺時，𠊎敢敢講100張，敢你都敢往擺行情，係無啦？你乜跑路嘛？ 好好好好，OK啦。本本日都講100張哦。 本日个行情毋一樣話，師傅，你緊係咪行情，生理難哦。 恁樣講个啫。無係50張啊，朋友，50張。 恁樣啦，恁樣啦，demi自家一朋友，好朋友，加點，𠊎加10張啦，30張啊，你無犯罪要求哦。 30張。 30啊，30張啊，無再要求了。 30張是咪應該朋友个啊，多朋友个朋友。 50恁重話，30話，30話，四咩，毋好行街，係無啦？ 係啊，哎，好啦，將就了啊，好啊。 OK啊，書下𠊎願意你30張桌的。 都買結婚啊？ 係啊，𠊎告訴佢，朋友講个。 係，係。 好好好好好好，恭喜恭喜恭喜！ 該後生个，你要先拍門來，師傅。後生先搣落來，該老个係，呀，該毋會用辦啦，毋會幾多麻煩啦，該老个啦，係無啦？ 係啊。 講个老，你也老了，無有有，一切較老。 呀，𠊎老緊𠊎有老公，你老緊你，𠊎老緊𠊎有番婆，你老緊無老公。 老家婆啊，老家婆啊，老家婆。 你老家婆个話。 我个老家婆咧。 朋友，係你恁樣个歲數，該後背會過難調啊，朋友。 過腰毋會个，哪過腰个？ 哦，過腰啊。 哎。 講你阿三有朋友，叫你都買都妥當啦。 你還會出水啊？ 哎，叫後背還會出水吧，朋友。佢50零無了。50零歲無了。 係啊，50零歲無了，意思 係話。50零啊，會走得出水了呐。 啊，會曉來見啊，50零啊。 屙尿都要出水呐，屙尿都要出水呐，kalau个來夜無了啊。 啊，無夜了，無夜了啊，無夜了，你後邊還有夜無？ 欸，還有來見欸，差不多來見來袂到欸。 啊，你毋會聽佢講咩？無夜會呐，說你話，該無欸。Kalau， 你看啊，用慣做你老婆。 佢講差不多來見kan，artinya差不多來見kan啊，來見啊，見啊，你喊佢langsung on cam喊佢脫出來，啊，擺出來該種。 我呀，但係幫助咗你都買都拖到。 見欸，都是痛欸，好， 你看那個當做小小寶。 呀，你聽到嗎？ Bantu, kalau anu saya obat sih無夜哦，哈，恁樣啦。 無了，無了。 哎，愛做你白叔叔欸，做小寶。 Lionel啊，Lionel最低啊，Lionel sekali，這60零，51歲啊，51歲啊，也無。 我講你阿三就幫助咗你都拖到。 你看啊，我最辛苦啊。 身體病欸，身體病，佢用你obat無夜哦，你用現金欸，又叫我掉，早早是無頭啊。 毋係，𠊎講，𠊎來見啊，有聽到無？ 你來見跟你講欸，你做把見啊，你用欸，你走呢，你跟busy kan，啊，你開出你kamera，你langsung 你下尾手了，你下尾手了，我跟你手了，尾手了，你下尾手了。 我錯錯了，辦咗講到錯。 尾手kan，tapi kan還有。係無啦？ 錯，辦咗講到尾手。 啊，你看Lionel講啊，不喲。尾手是還有啊，你langsung你該種，甲Sony Huang PC，你langsung脫褲，你擺出來這个東西，可能有紅紅無？ 有紅紅吧，tapi直接了，手了，尾手。 也毋怕，毋怕，所以擺出來。 哦，係話，無地間，無地間，無地間，你無地間，𠊎相信咯。 所以啊，仰个東西你毋敢擺出來，該你biasa乜不能分人家看啊。 有，𠊎下個月來300多，因為𠊎寄分你嘛。 分你來，𠊎今下，今下最新个啊。 辦咗講到錯。 𠊎毋會看，𠊎毋會看，該300多𠊎毋會看，你毋會多兩四五六啊。 辦咗講到會得錯。 Tapi來來袂到欸。 該mungkin咧，你隔壁人你寄來啊，今下。 啊，錯錯錯，就這樣啊。 無無無，𠊎差不多甲上年講个肚屎痛來緊去啊。 毋係，你問過愛看症狀个啊，哎喲哎喲。 愛看症狀个啊，你今下langsung脫啊，落來啊，𠊎去看啊。 啊，錯錯，就這樣，就這樣，辦咗講到錯。 Tetap錯啊，Lionel。 錯。 緊敢，緊敢，个Lionel你。 緊敢吧，你莫講莫講啊，你啊。 無做个，該走走。 該無做，無講啊。 無接了，無接了。 毋知佢擺Google尋來想玩啊。 333 WA分你，WA，333 WA。 哦，𠊎去把𠊎把手，𠊎把手TikTok啊。 無無無無無無TikTok，無分人知，你自家講話無分人知。 係啦，TikTok小麗呢，佢講个講个。 WA，WA，意思WA啦，langsung脫个無用辦个嘛。 WA啫，WA啫，你WA講，講了。 都還沒聽到啊，他們出來啥？ 出啊，不。 我你看會特別出來啊？ 哎，333 WA，333 WA。 書下咧，恁樣就無你。 那邊啊，那邊WA，你看啊，那邊WA。 哦，我有你打个那WA，我打不到WA了。 哦，三公咯，你个線，剛剛入面个線相同，國產國產个線。 你要說你話，說你話，你要啊，你要啊，masa你今日愛先打WA，你行咖啡站妹仔打WA。你要啊，說你啊。沒有，搞到清楚。你做咩啊？ 个意思，該責任𠊎啊，該啥？佢有𠊎WA。 哦，佢有WA，kalau佢甲妹仔打WA，你做咩啊？ 沒有，沒有，𠊎意思𠊎啊。 哦，kalau係幫Jojo都可以啊。 Jojo送啊Messenger啦。 𠊎無用Messenger，𠊎無Messenger，𠊎用WA。 Bangga，bangga，kalau佢係，喊佢咩，同我結婚，𠊎bangga。Ya, siap, siap, siap. Tetap佢買啦。 啊，係錯。 但係講个話，有講出个話，你tetap有請个啊。 啊，錯錯吧，就這樣講錯。 你教你會買啊？無教你無買哦。 愛教 啊，你假使教你係無分嘅。 無愛教人買你哦，該啥，siapa？ Lalu nggak bisa。 啊，berarti你辦咗咗意思係membuktikan先啊，membuktikan先啊。 Iya，你打以前你無相信，你以前berarti係教呀，係無啦？ 啊，錯錯錯錯，就這樣，把這個講到錯。 啊？ 咩意思呢？ 錯，辦咗咗講个話錯，你聽辦咗咗講个話，辦咗咗講那個辦咗咗，佢過歲數有啊，經驗過有。 你也毋相信說你話，你想打。 這個，哎呀，你聽嘛，你意思講，你講差時間買啊，嘿。 他memang你愛買啊，jadi你係愛𠊎，你係愛𠊎差，𠊎講無你好。 啊，你个錯錯錯，這樣。 啊，你愛𠊎，你這berarti你愛買差啊。 毋係愛人，愛人心，師傅。 係嘛？ 愛人juga啦，Lionel，愛人juga。 啊，愛人juga，錯錯錯，辦咗咗講到錯。 係啊，佢kan愛个人untuk幫幫樣形啊，Lionel。 啊，錯錯錯錯，辦咗咗講到錯。 啊，gitu。 毋係，你愛𠊎人係愛𠊎人untuk幫幫係咪講好哦？ 啊，錯。 𠊎人嘛。 一樣啊。 啊，愛人啊，其實係幫幫話，說你話。 Jadi， 有幫幫。 做伴，做朋友，做伴。 有幫幫。 毋敢講幫幫，山裡店敢敢講佢幫幫，都幫幫話，毋會用辦，你毋會笑你，這大事。 我不是講較正常个咯，你講話無啦。 啊，係啊，𠊎意思咧，你個從小佢佮你做伴，啊，都佮你幫幫。你聽𠊎講，你個從小佢佮你做伴，啊，都佮你幫幫。 啊。 啊。 做伴啊， 好。OK，OK，做伴咧，說你話，啊，使佢教導你咧，你想佮佢做伴，你毋會幫幫佢，啊，樣可以無？那山裡店。 哦，啊，可以。 買東西，買東西。 Tapi你講， Kalau dia你kan講做，你，tunggu，tunggu。你kan講，你想愛說你話，佮你做伴。 哦，你好，你好。 教導你咧，毋會幫幫，想佮你做伴，想佮你坐了，樣形啊。好無？ 該下愛到你有咩啦？ Nah, makanya你harus pilih,你harus pilih salah satu. 你說你sebenarnya tujuannya untuk幫幫atau做伴，你講个。 你係幫幫係做伴？ 啊，剛剛你有講哦，兩個。 哦，你有講，自家話，自家話，你batal佢aja說你話。 啊？ 佢有講是，無咧，哎喲，樣个人啊，佢無真正。 Kalau你毋會講salah satu，這樣berarti這樣會batal啦。 你講salah satu，你愛做，愛教來做伴啊，都教來幫幫，你講佢aja。我自家說你講，講哦。 你係講， 你無買有幫个吼？恁久無幫，恁久幫。 啊，berarti你教來做伴係無？ 啊，教來做伴未好啊？ 啊，說你話毋會話，說你話毋會話。 你講教來做伴，𠊎就毋會。𠊎讀書下个。 哦，有啊，有，你有無有邊講啦？哎，你有講過呀？啊，小麗講過啊。 你pilih salah satu啊，愛做伴啊，都愛幫幫，你告訴你。 啊，你有小麗別打位啊。 啊，啥講教來做伴，你毋會做呀？ Kalau教來做伴个，毋會無幫幫，無幫幫，tapi有頭啦，會幫幫咯。 哦，教來做幫幫。 啊，教來做伴。 啊，樣人講話，你kan jujur，係無啦，樣都錯。你樣做人咧都錯，啥你點？你樣你對哦，你sebagai五子人你對。 教來做伴對哈？ 毋對啦。 哦。 kan你kan恁樣幫幫，係無啦？你先講，你先。 教來擺相个意思啊。 你先坐先，你恁樣幫幫有樣無？ 啊，係啊。 你先坐先。 哎，毋係講情人咧，毋係講情人咧。 你毋係情人，做麼你會該種不能啊，本來係貧困啊。 哦，愛佢愛落海邊，樣分你看。 啊，berarti你毋會說你話咯？ 無，無擺啊，無擺啊，愛做佢落海邊妹个啊。 今下啊，今下你愛哪儕啊？Kalau落海邊tiba-tiba愛你人，kalau tiba-tiba今下落海邊講佢愛你，lalu說你話你乜愛忒。 啊喂，海邊無講誒，無了，佢有小人聽啊。，kalau佢講啊，kalau少做咧，tiba-tiba佢講，Sunny定，𠊎berubah pikiran，今下𠊎愛你了啊，apakah Sunny Huang今下你會忒？ 會忒啦。 係啊，今日个做出下了吼。 啊，berarti你真正愛羅海平哈？ 羅海平，我應該哦，佢有香港嘛了。 毋係，kalau佢少做佢講愛你啊，你愛轉佢無啊？ 用佢無要啊，愛問了了。 毋係，kalau少做，kalau少做佢tiba-tiba講愛啊。 愛你啊，愛你啊。 頭先𠊎問了，頭先𠊎問羅海平啊，還有羅海平，還有𠊎無用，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 有。 毋係，tapi kan頭先你Messenger个有尖，你兩儕有尖嘴，有搞色嘛，都你講。 講是，講是。 頭先啊。 到羅海平尖𠊎，𠊎會知啊，該是三个group啊。 你有个你啊，家己你講你先搞色嘛，對無？ 啊，哦。 𠊎無搞色嘛。 你selingkuh，你無用个喲。 我別人家先selingkuh，說你啊。 哎呀。 𠊎同你講，是啥無？是啥个group無？ Tapi你是， 个，tapi你个老太个愛情啊。 你个尖嘴，你个尖嘴。 啊，愛說羅海，羅海，羅海，我是寶媽來个。 哦，berarti你還羅海哈？Berarti你還羅海，ya udah，你妹妹啊，這樣。 我會，我無講羅海个，羅海真是尖𠊎啊。 你搞色嘛做麼个呐？做麼个你會搞色嘛呐？ 羅海搞色嘛，搞色嘛，羅海中去做个豬八戒啊，該麼東西啊，該麼哦，該種，該麼東西就好用，哎喲，一時啊， 你搞色嘛哦，羅海講你哦，你講佢哦，該毋知也會對哦。 朋友，像你這30點還好，哎，我都這樣來跟你講。 你啊，你啊，𠊎驚你啊，佢搞到你，你啊，該佢啊，又搞羅海平selingkuh啊。 對吧？ 無，羅海平會吧？羅海平有个問羅海平，羅海平好毋會？ 毋係，該佢搞我們，佢看到他家來在小聲的，有兩個屌絲的，用朋友， 你看這驚个了，soalnya Sunny定恁樣屌絲啊。 無可能，無可能，毋會啊，毋會。 Sunny定恁樣屌絲啊，該啥Sunny Huang？ 係吧？ 𠊎毋會，𠊎毋會認啊，毋會認屌絲。 我跟你講，就講到位都錯啦。 錯啦！啊，今下𠊎問你Sunny Huang，你今下咧，你毋愛毋，你敢佢愛你，毋愛你無？ 有分冇地間？ 啊，你喊佢，佢kan識waktu佢愛羅海平kan，佢分佢看見人kan，啊，今下佢看佢愛你，毋愛你，你喊佢分佢看。 啊，你喊佢分，能分你看準呀？ 𠊎毋會，𠊎毋會，看見人，𠊎毋會。 毋會，你兩儕看呢，跟你兩儕WA。 毋會，毋會，毋會，𠊎毋會人看，𠊎看恁煩，恁煩。 做咩，做咩？ 你煩咩啊？ 佢講，用嘴大話，用話个啥，Sunny定，Sunny Huang講啊。 𠊎毋會，𠊎看到人人，𠊎老公，𠊎分，𠊎頭那去動動。 有講無人嘴大？毋會啊，羅海平講毋會恁大个，像格格樣。 你無拖到，你無拖到，𠊎無拖到。 啊，佢拖到啊，佢拖到啊。 無，無，無。 毋係，跟你兩儕看錯了啊。 哎呀，𠊎兩儕看毋到。 啊，𠊎兩儕看毋到，你兩儕看。 毋係，毋係，毋係。 你上下個地方，你都愛渣渣的話，你渣渣，你渣渣渣啊。 你毋會渣哪，Sunny Huang。 嘿，你會渣的話，對嗎？ 嘛，哎呀，看看都起來啊，係無啦？ 人家喊你都愛渣，對嗎？ 人家講个咧，愛死个咧，還識一碗糜來啊。 嘿，錯就有，為咗個冇錯。 喂，幾多歲？ 啊？ 幾多歲啊？喂啊？ 現在我們幾多歲啊？ 啊，佢拖到，佢拖到，佢拖到，喊佢拖，喊佢拖。 啊，我跟你，你兩儕看啊，也怎樣？ Kalau佢真正愛你，喊佢拖，係無啦？ Leonard，Leonard，Leonard。 無，你問無時間，錯呀，問無時間，問 無時間，佢真差，無時間，佢真差。 你毋會用啥講係啊？ 哎，你是先愛你無時間，你愛看啊。 啊，有錯。 啊，錯，這樣你講嘛，講呀。你兩儕看。 你抱養好，𠊎怕你兩個大家，你知無？ 啊，你講个非常呀。 那你鬼王个上啊个，你愛鬼王啊。鬼幫啊， 該鬼幫你無背上，鬼幫都係講。 啊，毋怕鬼幫背上。 你慢慢，哎，𠊎想丟啥喲？ 毋係，𠊎識你，這个愛動，𠊎愛喊你慢。 Tapi錯，說你還蠻腳講个，錯，其實佢愛運隻啊，愛運隻來，這个不能分佢看，該你就搞到佢足愛你，該佢不分你看啊。 哎。Tetap愛分佢看咯，愛adil咯。Dia harus adil。 Kalau佢無你啊。 就係那個特別，你不講你，很靚个咩？你慢慢打你，他不講很靚个呀。啊？ 你也不要， 你才不講很靚个。啊？ 𠊎哈，𠊎插手啊，搞了上。 哎，你好經驗，你才不講很靚个。 你面人像籃球，你還愛呀？ 哎，你是講哎，你別發𠊎主幫啊，哦，主幫，鬼幫哦。 𠊎剛剛同你講啊，不要來這樣，呀。 好吧，好吧。 𠊎剛剛同你講，我有啥嘛，𠊎講，我有還有啥嘛。 嗨，先，你給我先。 𠊎趕緊講，我覺得嘛。 你先說。 𠊎有啥嗨。Jadi𠊎問你， 我跟你多多。 係，毋係咧，毋係會硬个金手哦，無用。 做麼？假如幫助咗啊，無理由吼，會害人吼。 哦。 我落海邊都去哦，該個係事情啊。 毋係，𠊎問你啊，你，kalau你愛𠊎，你真實來買無識分𠊎，但係你講愛交你，樣來買，麼意思？ 毋係，𠊎意思啊，係你真實愛講𠊎，𠊎會買樣啊，係你毋講𠊎，樣般買啦。 𠊎乜真實愛你啊，tapi你真實愛買分𠊎嘛？ 你乜真實愛 𠊎？𠊎真實愛你，tapi你真實愛買分𠊎嘛？ 哦。好吧，會買吧。 係你無買車分𠊎，𠊎買你哦，𠊎恁叫，𠊎問我。 要會叫啊？ 真實啦，你無買分𠊎，分條啦，你無分𠊎下地啊，分𠊎坐，你哪你坐啊？ 會啦，會買，𠊎乜去偷偷啊，乜同你講了。無，你無，𠊎無下地啊買。 哦。Jadi你無同𠊎討下地啊，𠊎是無買个咯。 無，無啊。 啊，你無同𠊎討，你啊討價了，𠊎無，berarti你乜愛𠊎。 𠊎無愛。 Berarti你乜愛𠊎，berarti你愛𠊎下地啊，𠊎同你講。 無，無。 啊。Kalau你惜𠊎，你接麼个，接麼个，接麼个。哦，係，係，有做，係，係。你真係買車分𠊎啊。 係啊，該朋友我做買，買講，幹嘛佢尖嘴？ 毋係，你愛到，你車你講先買分𠊎。 出來有鐳啊，袂買啊，出來有鐳。 莫存恁久，過年都過年買。 係嘛，你過年無賺咧，你過年啊？ 𠊎過年𠊎過年𠊎有賺哦，你愛買分𠊎哦，𠊎是賺你無車落去哦。 你在樹下哦？ 𠊎就毋會在樹下。 過年啊，𠊎過年啊，𠊎過年𠊎賺啊。 𠊎無在樹下，𠊎在樹下，買𠊎在你啦。 係嘛，過年𠊎就來過年啦，無講過年，過年啊，𠊎本來過年賺啊，過年𠊎賺了啊，本來無想賺啊。 哦，kalau你講過年，樣𠊎無，𠊎愛過年買。 哎呀，過年𠊎賺咧。 因為過年咧，𠊎有去。 係啊，過年个車會貴啊，會起價嘛。 過年个車本本30零條。 哦，無去無咯。 哎，𠊎係愛M个哦，大堂个哦，𠊎寄你分你看哦。 係吧？係啊。 哦。 30條。 明年有鐳無鐳，是是。 有。 𠊎看到你面恁 你存啊，你做事。 毋係你，你是是你存有幾多鐳，你去講𠊎聽。 50條，50零條。 50零條？ 哎，50萬，50萬，50萬。 50萬啊？ 哎。50萬kali下4000，berarti50萬，berarti500千，500千kali下500千，五得五，五五25，六六36，berarti若鐳个上下有500零，有200零有得。 係啊。 哦。五kali五啊，五25啊，五得五啊，三55啊。Berarti若鐳个有250條，分加下250條，jadi若鐳个有500條。 係啊，夠啊， 哦，夠咯。你買糖無費分𠊎有多咯，哎喲。 係啊，留起來，該留起來，時間老又好用。 雖然你老又好用，tapi𠊎無費，你無買分𠊎，你講恁多呀，𠊎也毋相信啊，你知道係無啦？ 係啦，會啦，會買啦。 啊，你喊𠊎為了你啊，該兜分𠊎金手啊，𠊎同你講過啊，𠊎真實愛你咯，berarti你愛買無費分𠊎哦。 係吧？ 啊，不然𠊎去看若鐳，你幾多鐳？你拿分𠊎看若鐳。𠊎看，𠊎看。 啊？ 𠊎看若鐳，你還若鐳。 哎喲，若鐳个輸个啊。 毋怕你夾分𠊎看，無時間都金無啊，𠊎打分輸下了無？輸下係等𠊎，𠊎同你講。𠊎分佢騙手啊！ 有錢人生日就要快樂。 啊，不，𠊎去看若鐳，因為到8萬。啊，喂。 來錢。 無騙𠊎啊，騙𠊎係𠊎都毋愛啊。Berarti你毋愛𠊎啊。 𠊎影分你看好無？恁樣看看毋到啊。 哦，影影去。很有恁多。 50萬啊。 啊，喂。係50萬嗎？ 看你補補个先。 哦。50。 係啊。 啊，喂，50萬。 愛補補个啊。 𠊎去看，𠊎去看，啊，喂，50萬，喂，看。你翻照个？𠊎看到5000噸。 無5000。 哎喲，𠊎無出花花臉滾把掉價，𠊎又毋知哦。 係了。 啊，喂，喂，啊，你 啊，都空空空空啊，都空空空空。 啊，50萬啊，喂，50萬。 啊，都空空空啊，該啊，該數，該數啦，喂。 你還要50萬，你幾人？你个手會折的，你啊，你叫𠊎看，𠊎看你50萬。你莫騙𠊎，𠊎講5000噸，你講50萬，這𠊎又毋會高興哦。 該種下个50萬，七九七九70萬了哦。 啊，不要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 。 70萬，𠊎用忒了，𠊎用忒了，賰50萬。都無轉無講無。 你看，頭先你都講500萬，你都賰50萬。 50萬，啊，不500萬先用起來，火印你都500條啊。 頭先你都講50萬，你都賰到。Mati, mati。頭先都講500萬，啊？ 來來來來，全部全部你，全部你，來來。 啊，你還有50萬，該會變50噸咯。 𠊎講分你個價咯，𠊎講分你個價。 啊，好，你講，你給𠊎看，啊，你講，𠊎給你。 哎，啊，嘛有看到啊。 啊，你莫驚，來講𠊎看，𠊎先看下鐳先有無啊？無鐳啊，𠊎都毋愛啊，你搞鐳啊。啊，𠊎買來分恁高了哇，你瞧下。 哎。 啊。 哎，金無啦，毋係金啊。 啊，喂，好，講啊，講啊。 50萬啊。 啊，喂，50萬夠用到咧？ 係啊。看。 1萬噸都夠用一到咧，那1萬噸夠用五條，五條。 有沒有？等下，等下50萬啊。 啊，大下个50萬啊，還過去。該係咩50萬哦？該係咩？該500零千啊，500零千台灣鐳啊，毋係50萬啊。 有个，有保障了誒。 啊，不要，不要。係係，又係恁多鐳个，該參行到，該若鐳啊，這該地肚个，這有500零千啊，500零千个台灣鐳啊，berarti 50萬，毋係500零萬啊，該呀。500零萬啊，毋係50萬，500零萬啊，該呀，你聽得見？ 有个，有个，有人个賠𠊎啊，有賠𠊎了啊，車禍啊，賠𠊎10萬啊，咩？ 哦，係。Jadi若鐳會分你用啊，無，當時个鋪有用啊。 𠊎刷來用，刷來用，這樣，你咪這樣刮刷刷个呢，像印尼樣个。 啊，厲害。 你賠𠊎啊，你撞到个，撞到腳个咩？賠𠊎10萬。 你毋好贏个，該閒人个，你會贏幾年分𠊎看幾年个，該五年个鐳𠊎乜曉贏啊，都有500條、1000條，𠊎乜曉贏分你个五年个，你會贏幾年？ 𠊎同你講了，𠊎同你講了，𠊎多白借啊，多吧，𠊎開兩間房嘛。有隻你新來，你田野房，𠊎留到幾萬多，𠊎biasa愛用啊，你看來啊。 毋係你還有鐳啊，老老手啊，老老手有幾多鐳啊？有，𠊎請問清楚个，老老手有幾多？ 老老手个，𠊎兩隻房。 啊，你算手个，你算手，老手有幾多鐳？你莫騙𠊎哦。 老手个無用現，老手，全部老手了。100萬。 100萬。 嘿。 老老手100萬。 100萬了，該講呀，100萬了，往擺該講啊，愛去，該香港啊，香港頭家，該講个，該，佢講啊，有利錢，有無講哦？該師傅𠊎，該講。這樣10萬，朋友辦，𠊎等你辦，看下轉也袂辦無？香港啊，佢香港開工廠啊。 哦。 會做香港个。 該係老虎家族咯，無若咯。你咩，你个田野別隻啊，啊，7萬零。有啊。 哦，7萬零，哦，係7萬四，啊，該做份炒炒炒7萬四。 啊，無，做下，做好看到啊，啊？ 7萬四，7萬四，7萬四，係。 你還騙看你哈，因為我就騙。 𠊎無就講𠊎，𠊎同你講咧，𠊎無就講𠊎鐳咧，完全講起來，𠊎無騙你，係講無看到鐳咧，𠊎無就恁實啊，係看到鐳咧，𠊎講起來，真假。 哎呀，𠊎無，我無這樣懵啊。 係吧？ 𠊎看過咪錢啊。 啊，係講你無講鐳樣咧，𠊎就像恁好咯，老百姓樣，啊，啥講哦，多鐳樣咧，𠊎就放起來，落个田樣啊，就像恁講哦，無錯，係吧？ 7萬零頭先个，係啊，有政府保障了啊。 啊，該5萬四啊，該7萬四，老手都， 啊，真个啊，政府保障，政府保障。 啊，該老手若鐳有129啊，該有129。 係啊，政府保障幾多呢？ 啊，政府保障應該1萬盾，1萬盾。 啊，會係1萬無？無，等下，等過，等過个。 哦，等過个哈。啊，jadi萬三，萬三。 無，無萬三哦，該係S。 無哦，無，萬咯，萬四啊。 無哦，講。 有道理。 啊，萬三政府保障會萬三。 老師幾多鐳，啊，八十萬个平啊。該咪萬三啊，小等啊。 4000啦，政府保障每隻月分个4000啦。Jadi該1萬四，1萬四政府分个，該今年來講啊，每隻月有1萬多，你買1萬多，你討1萬多咩？ 哦，哦，係1萬多。Jadi 每隻月有，每隻月有，該咪政府分每隻月有1萬多。 Jadi𠊎毋知asal過年，過年了𠊎無fit了，毋係了，這個一趟係無一趟了，𠊎就賺錢咯，𠊎換過哩哈，𠊎毋知。 過年𠊎溜溜啊，溜到咧。 Asal過年樣了，𠊎也賺。啊喂，sayang，無fit啊，麼樣，𠊎無fit店裡啊，你就好記哦，不用驚啊。 該下尾到位表無fit吼。 𠊎不會表，哪有會表？ 做人啊。係啦，無會放啦。 毋係，毋係放樹下个， 嘛，那放樹下个咯，買个𠊎毋食佢啊。 哎喲，你食佢？ 毋食，毋食，毋食，毋食。你喊你又無fit，𠊎三種𠊎都毋食到，𠊎當食你。連飯粥𠊎都毋食到，幾擺無食得到。 係啊。 阿三你無fit个送我，𠊎無也無騙你啊，連飯粥打電話𠊎也毋食。 啊，用食你了？ 無，無，無食，無食，哪三個都無食。幾擺个無fit食个嘛，在。阿三你也無fit。係講，係講你買一套無fit分𠊎个，完全啊，𠊎食你食到死了，你食到，該都𠊎毋食。該都飯粥啊、樹下，講幾擺个𠊎無食到，幾歲人啊，無食，無食。 係啊。 該都價格都無食，無用。 係，價格，價格你天無該打電話啦。 係哇。阿三也無fit你，無買分𠊎，𠊎就食樹下、飯粥、價格三種𠊎食透到咧。 係啊。 哦，係，你買咧，𠊎都毋食咯。哦，飯粥个也無食咧，幾百面飯粥食幾多米。 哎呀，朋友佢講50零歲有正無？𠊎無正欸， 啊，無啦，你老30歲樣啊，你恁嫩，都練正。 你講𠊎多歲？ 才老30歲樣啊。 𠊎會30歲啊。 啊，用若烏白毛，用若烏白毛遮了，佢講啊，𠊎看到盡多遮，毋會無遮个。 這，今日差不多來，今日來會多个啦。 係啊，飯粥講壞你啊，飯粥講壞你，幾擺吧。 這了，佢愛樹下，佢喊樹下教你啊。 係吧，佢切喊樹下教𠊎啊。該樹下無fit。 哎呀，老个，老个，無帶佢出去，你嘛，每日都有帶轉來喲。 該樹下無買無fit分𠊎，來教佢。 佢講啊，樹下个老个啊，个後生个啊，帶個舊个个老个，買哦，帶下又好帶轉啊哦。 該樹下無買，該樹下無買無fit分𠊎了，分𠊎教佢啦。啊，買買買。 係嘛？ 該若無fit你買分𠊎，𠊎清楚載你啦，載樹下了買。啊。 係啊，係嘛？ 啊，無，講真，佢上來，𠊎毋怕，𠊎渣渣講，係無呢？ 係啊，該佢講，佢講，𠊎毋敢哦。啊。阿媽講佢買無fit，佢講啊，該立肚个。 Jadi你買上無？買上分𠊎無？ 買上嘛。 好，暫時，暫時，莫騙𠊎啊，你騙到𠊎有罪啊，來暫時來。 暫時，暫時，這嘛。 啊，好。啊，來暫時啊，變成少。 這嘛。 好，這嘛。哦，還有做，哇，yes，一套。 這嘛。 有做，有做，有做，哎喲。 有做。 有做，又無做誒。你飯粥个無食佢，啊，三日買無fit分𠊎價格，𠊎無食。 哎喲，壞吼，蠻壞吼，你講个先壞哦。 係哇，飯粥認真个壞哦，真个。 Bisa佢送來今晚呢。 該飯粥無愛食，啊，三日無fit你買轉，飯粥無食。佢打電分𠊎，𠊎無食。 係哇，masa。你毋係講吼，𠊎無fit，𠊎買masa，帶𠊎一下出去，還一下轉來。 係哇，飯粥幾歲人啊，騙你啊，飯粥。你慢慢買。 係啊，你毋係講啊，該你毋係講飯粥講啊，無fit，𠊎買masa再撇啥了，帶個舊个，隻了，生你講。 𠊎拄好，𠊎騙佢八百萬个亂講話。 係嘛，朋友講你嘛，讓你出八姊妹啊。 佢講𠊎恁樣，佢這阿公个阿公个細人啊，阿公个阿公个細人啊。其實，sebenarnya佢細𠊎叔公大哇，佢小高啊，佢細𠊎叔公大啊，𠊎哥大啊。 哦，佢細𠊎叔公大啊，係。 就你這朋友這佢阿公个阿公个細人這，佢也細𠊎叔公大啊。 哦，著吼，叔公大佢細師傅。 係啊，正對啊，佢細沙拉啊，細師傅啊。你知佢細師傅細到麼个，細到該金，麼个細个師傅，該師傅binatang，binatang佢細到𠊎个野獸啊，你知無？四隻老虎啊，佢細到野獸。佢細𠊎叔公大啊，叔公大个𠊎哦。Jadi無fit，買上無，無fit啊。 買上吧，因為𠊎無去諗經驗。 𠊎聽你講，買無fit分𠊎，𠊎三日尿水目啊，認真尿水。 係啊。 恁樣咯，𠊎就發夢啊。 有講係啊，有講𠊎買無甲講，𠊎試你啊，無樣講。Asal你無買分𠊎，𠊎就，𠊎毋會食你了，𠊎想，𠊎就毋會食你了，毋會分你騙。 𠊎食樹下搞朋友咗了吼。 哦，清楚，樹下朋友，𠊎就食到來，𠊎毋會知。 係啊。 清楚啦，因為你講愛你騙𠊎，𠊎就食朋友咯，𠊎佮朋友合作了。那你還愛聽你講，啊，你愛買分𠊎，𠊎聽你講。𠊎食你，OK？ 係吧，食，OK，OK。 啊，你睡無？𠊎哈。 Yes, yes。 啊，呀，𠊎， 你睡無？你睡，你就今晡日做事哈？ 係吧，𠊎想做事，𠊎睡無？OK啊，係恁講呀。 毋係，今晡日有做事哈，講無課。 有無課，無課，係吧？ 我有做嘴上。 係吧？啊，你，𠊎， 哦，你睡無？ 啊，OK，OK，啊，拜拜，啊。 哦，你睡了啊？ 好，好。朋友，你答不問題，你上來朋友，你慢慢幾百米，你看一下。哦，上來朋友，上來，上來，怎麼樣？誒？我無理由講我是怎麼樣？無認識啊，我走來走去愛笑。娘的，我。走那邊有朋友死。愛做聲。哎，該三不三啊，要麼會笑死啊，這個。唉，無事情啊，緊搞个麼啊，你無事情，做事賺無事情，搞笑。Sebenarnya𠊎無該騙人个，騙人个錢都無。𠊎搞佢啊，搞到來笑啊。你知搞到來笑，無，其實感啊，𠊎看到係真真啊。Tapi無拿佢叫我斷了，恁樣無騙佢鐳毋做得。有罪，你知有罪个kawan。啊，還無愛搞佢，看佢真真，無問題佢係真真。佢新年搞老公。